앉을만한 게 없나? 산에서 양파를 깔 줄 몰랐네요. 굿. 물 한 번만 좀 끓여줄래? 여기도 물로 한 번만 헹궈줄래? 소스를 담을만한 그런 게 있을까, 우리는? 내 의자 아니야? 죄송해요. 괜찮아, 나도. 형, 여기 앉아. 여기 앉아, 여기 앉아. 괜찮아, 괜찮아. 그 정도는 괜찮아, 괜찮아. 형, 얼굴에. 여기 쓰레기 봉지. 형 물렸다. 얼굴에 붙어있냐. 괜찮아요. 여기. 아, 차가. 역시 빙어물. 여기. 여기. 여기.